자취방에 남친 몰래 재웠는데 남친이 자면서 코를 너무 심하게 고는 거임. 하필 그날 집주인 아줌마가 올라오셔서 집에 남자 있어요? 하고 물어봄. 당황해서 아뇨, TV 틀어놓고 잤어요 라고 둘러댔는데 아줌마가 TV가 그렇게 숨을 쉬던가요? 하고 한마디 하심. 진짜 민망해 죽는 줄. 남친 보고 코골이 치료 알아보자고 했더니 남친도 열심히 알아보더라고. 몇 날 며칠을 비교해가면서 알아보더니 결국 메디너스 코리아에서 필립스 드림스테이션 양압기를 구매했음. 근데 양압기 쓴 뒤로 코골이 싹 사라져서 주인 아줌마도 한 번도 안 올라옴. 남자친구는 메디너스 코리아가 필립스 공식 협력사라는 점에서 믿고 구매할 수 있었대.